তাইলে গলাই দিবি, দেরি আছে হদ্দে। ও ফুতর ফুতাইন, ফজরে বউর লই হইজ্জা গইল্লে দুরগে ভাতর আশা গরিত ফারিবি নি? তুই যে এইল্লা হতা হদ্দে। দুরগে যাই যদি হঅ ভাত বার, হদ্দে বাড়ি কাগজ ন। নেটওয়ার্ক তুই ফজরে লারে দিয়স। ইয়াল্লা এক্কানা লাইনে বাজে হোক ঠিক লাইবে। এক্কানা মাইয়াফোয়ার লগ এক্কান বেঙাত। ইয়াল্লা ইতারার এক্কান মর্জি মোতাবেক কিছু খিয়াল রাইক্কো। আল্লায় বুঝিবার তৌফিক দোক। বুঝত আইয়ের না হইদ্দে। মা আয়েশা সিদ্দিকা রদিয়াল্লাহু তাআলা আনহা বয়ান দেদ্দে, হদ্দে আঁই নবীর সংসার গর্গি দে ইয়ান বড় মহব্বত গরি গরি। আঁর নবীরে আঁই এইল্লা দেইত ফাইত্তাম, রসুলও আঁরে এইল্লা দেইত ফাইত্তো। নবী যদি লাতিয়া ঘরত্তুন বার অইতো, মা আয়েশা সিদ্দিকা হদ্দে আঁই আর ঘুম ন যাইতাম, ঘরর দরজাত বই থাইকতাম, আঁর নবী লাতিয়া আই যেন আঁরে দুই ডাক দিয়া ন ফরে মতো। আঁই দরজা আঁরে খুলি দিলে আঁর নবী বেশি খুশি অই যাইতো। তইলে কেন মহব্বত একজনর উদ্দি একজন আছিল। আইজকাইল আঁরার গুনরে ডাইকতে ডাইকতে শেষ পর্যায়ে ছাল হাডি ঘরত গলা ফরে। মানে ডাইকতে ডাইকতে শেষ পর্যায়ে ছালর উদ্দি উডা ফরিগিয়ে ফঁত গরি। বউয়ে হদ্দে, দুল্লাইতে তুঁই এডে কা উইট্টো? হদ্দে আঁই ডাহারগি দে তোর জানাজা অই গেইয়ে বুলি। আঁই হম কারসাজি গর্গি নে? তুই আল্লাহ, ওবা মা বইন অল, তোঁয়ারার ফক্কে হইদ্দি। আল্লাহ আঁর মা বইন অলরে ফাঁচ ওয়াক্ত নামাজি গরক। আর এক্কিনি জোরে হঅ না। আঁর মা বইন অলে, আরে বিদেশি চ্যানেল হদুয়া চায়, শহরর এগুন ন ভাই, এডে গেরামর গুন আইজ উগ্গা মরদফোয়া দেইলে গোঁডা টানে দে মাইয়াফোয়া আছে তো। শহরর এগুনরে দেইলে আঁরাত্তু গোঁডা টানন ফরে দে ভাই। তুই ন বুঝে, উন তো আল্লার আতে বানাইয়ে, এইল্লা ফজিলত ওয়ালা মাইয়াফোয়া ফরি গেইয়ে দে। উন জাগায় জাগায় ন দেইলে হইতে ইত্তানু। বিদেশি চ্যানেল অল চাই চাই ও ভাই, আঁর মা বইন অল, অনরা নিজে দেইক্কো দে ন না, আঁইও চোগে দেইক্কি, মাই আঁখ সে দেখা, আঁর দাদি নানি 1.5 গজ 2 গজ বেলাউজ ফিনতো, উনরে চুলি হইতো। ওবা হঅ না। এদ্দুর ন? তোরা দেইক্কো না? এদ্দুর। এব্বারে গুরাইন্যে। ঠিক নে? বর্তমান যুগর মা বইন হদুয়া দেইদ্দে ভাই। গজত নাই, গিরাত নাই, বেলাউজ ইবা দেইদ্দে ইঞ্চিত আই গেইয়ে গই। ডুঁয়া দুনুয়া যেন একবারে নয়া লেলের বিট বইয়ে ফান। এব্বারে ফরিষ্কার। এডে হালা ধলা অইলে এডে ঢালাই মারি গেইয়ে দেইদ্দে। মাইয়াফোয়ার হঅরর উদ্দি যেন এই ফইট্টা থানাত অথবা লিয়াদ্দিন বাজার, মাইয়াফোয়ার হঅরর উদ্দি যেন খোদার গজব ফরিগিয়ে ফান অইয়ে, ইয়াল্লাই হঅর তুয়াই ন ফাদ্দে এদ্দুর ফিন্দে দে। এইল্লা ন অইয়ে? অইছে হঅর নি? মারে মা, যে মা বইন অলর অতিরিক্ত শরীল্লান বেগানা ফুরুষরে দেখাই ফেলাইলা, ও মা বইন অল, কি জিনিস অই গেইয়ে গই? ভলিউম কমাইস মাক। সঙ্গে সঙ্গে আঁর নবী বয়ান দেদ্দে, মা বইন অল, এত বিলাসিতাত কা গেইয়ো গই? তোঁয়ারা অইলদে ইজ্জইত্যা মাইয়াফোয়া, তোঁয়ারারে দেখি সম্মান অইবো, তোঁয়ারার ফেডত্তুন আল্লার অলি বার অইয়ে, তোঁয়ারার ফেডত্তুন নবী বার অইয়ে, তোঁয়ারা এই আখেরি জমানাত কাই বরবাদ অইলা? আঁর নবী হদ্দে, ইউরিতুকুন্না আকসারা আহলান নার। আঁই যেত্তে মেরাজত গেই, অধিকাংশ মাইয়াফোয়া অলরে, মহিলা অলরে দোজখত জ্বলিতে দেইক্কি, আর অধিকাংশ গরিব মানুষরে আঁই বিয়াস্তত দেইক্কি। উচ্চস্বরে বলুন। যে মা বইন অলে নিজর শরীলরে বিলীন গরি দিলা, বেগানা ফুরুষরে ছাড়ি দিলা, ফাফ অইয়ে না? ওবা হঅ না? ফাফ অইয়ে না? ওদিনে পেপার এক্কানত দেইদ্দে, চট্টগ্রাম বেসরকারি ইউনিভার্সিটির প্রফে চান্নি ম্যাডামরে। প্রফে চান্নি ইবা বলে এন এক্কান শাড়ি ফিন্দি গেইয়ে দে, ছাত্র অল শরমে বার অই গেইয়ে দে। নাউজুবিল্লাহ, গালা দিন ভাই। ইবা এন এক্কান শাড়ি ফিন্দি গেইয়ে, মরদফোয়া অল শরমে, তার মানে আর কি হইতাম? যিবা শিক্ষা দিতে গেইয়ে মা বইন অল, ইবা হইলে বরবাদ অইয়ে চঅ। অনত্তু হনো বেহইশ্যা লার নি? এই মাইয়াফোয়া অল যেগুন নিজর চেহারারে ছাড়ি দিয়ে, আঁর নবীয়ে হদ্দে, সায়াতি জামানুন আলা উম্মতি। উম্মত অল, এন এক্কান জমানা আই যাইবো গই, আঁর উম্মতর মাইয়াফোয়া মরদফোয়া হঅর ফিন্দিয়ো উলঙ্গ থাইবো। ঠিক অইয়ে না? হঅর ফিন্দিয়ো উলঙ্গ। আঁই আগে বিশ্বাস ন যাইতাম, হঅর ফিন্দি কেন উলঙ্গ থাইবো। এহন না বুঝিত্তারগি উলঙ্গ হারে হঅ, উচ্চস্বরে হঅ, নাউজুবিল্লাহ। মাইয়াফোয়াগুন কবরত গেলে গিলাজুন শিদাদুন মালায়েকা, কট্টর মেজাজের ফেরেস্তা দিদি, দোজখর ফাট্টা হদুয়া লাল গরি গরি আনি, এনে যিন্দি যিন্দি দেখাই ইন্দি ইন্দি আছে আছে লাইবো দেরি। এই যে খেয়াল গরন নি? আঁরার দেশত ফরোটা বানাদে তাবা নাই? আছে না? এই তাবা ইয়ানত যদি উগ্গুয়া বুড়া মানুষ বোয়াই দি ফুল জোয়ান অই ন যাইবো? এই যে খেয়াল গরন নি? ফরোটা তেরি, তাবা ইয়ানত। ওবা মা বইনল, যে মাইয়াফুয়া অতিরিক্ত শরীলরে বাহার মারি আঁইট্টো, বেগানা ফুরুষ অলরে চাঞ্চল্য গরি ফেলাইলা, তোঁয়ার বাহারর চোডে মাইয়াফুয়া ইবারে ওই ফরোটা বানাদে তাবা ইয়ানত শুধু উল্টাই ফুল্টাই সেকিবো দে ভাই। বাদ বাকি উন তোয়াই লবি দেরি, ক লম্বরর লেডিস, সিরিয়াল লম্বর এডে আই ন যান না, এডে সেকানির ভিতরে। এই যে হন নি। আল্লাহ আঁর মা বইন অলরে এক্কানা ফর্দানশীন অই চলিবার তৌফিক দান গরক। হনো গোস্সা লাইগ্যে নি? ন লাইলে গম অইয়ে। এগুন বড় দরকারি জিনিস। ওবা মা বইনল, অনরারে গম গরি হোয়া ফরেদ্দে গেরামত মাহফিলত দেই। ভারতবর্ষত একজন বিশ্ববিখ্যাত আল্লাহর ওলি আছিল, ইবার নাম আছিল দে নেজামুদ্দিন আল মুআইয়দ রহমতুল্লাহ আলাইহি, নাম হুইন্নো। হযরতে নেজামুদ্দিনের মার বয়স অইয়ে দে 140 অইতে 150 বছর। নেজামুদ্দিনের মা যেত্তে সকরাত চলের, সকরাত বাজি বড় কঠিন টাইম। আঁর নবী হদ্দে উগ্গুয়া জিন্দা মুরগি মরকরে যদি আগুনত ফেলাই দিলে যেইল্লা কষ্ট অইবো, সকরাতর টাইম ইয়াত্তুন বেশি কষ্ট অইবো। উচ্চ স্বরে হঅ সুবহান। নেজামুদ্দিন আল মুআইয়দ, আঁর আওয়াজ শুন প্রত্যেকে বুঝেন না? আগে ফিছে বেগ্গুনে বুঝতে লাগবো না? ও ভাই অল, নেজামুদ্দিন আল মুআইয়দ, নেজামুদ্দিনের মার বয়স যেত্তে 140 অইতে 150 বছর বয়স চলের, মার উদ্দি সকরাত চলের, তো ফোয়া তো ফির সাব, লাখ লাখ মুরিদান আছে ফোয়াত্তে। সকরাতর টাইমত, কঠিন টাইম, সকরাতের বিছানাত কি যে, ফরো সকরাতের বিছানাতে, আরে সাত সাগরের পানি দিলে, কাউসারের পানি দিবেন শাহে মদিনা। বলো, কাউসারের পানি দিবেন। আরে কাউসারের মালিক যিনি, তাকে ডাকুন, ভালো যদি বাসতে হয়। বলো, সুবহানাল্লাহ। শান্তি লাননি? আল্লাহ আশেকে রসুল বানাও। ও রসুল, এই রাইতর মধ্যে এক্কানা মদিনার বাতাস দি আঁরার জীবনরে আলোকিত গরো। বউ লই, ফোয়া লই, জাগা লই, সম্পত্তি লই, মামলা লই, ব্যবসা লই, বাণিজ্য লই, প্রবাসী জিন্দেগি লই, হতজন হত মুসিবতত আছে। ইয়া রসুলাল্লাহ, মদিনাত্তুন সড়ক দিয়েরে প্রত্যেক ভাই অলর তকদিররে তুঁই পরিবর্তন গরি দিও। মাঝে মাঝে রসুলরে উনাই দেরি। আঁর নবী দরখাস্ত ইয়ান ন ফোঁছন না? আইয়ন ভাই অল, মুরব্বি অল, কি বুঝাইতাম চাইলাম, তইলে নেজামুদ্দিন আউলিয়ার মার 150 বছর বয়স চলের, ফোয়ারে ডাইক্কে, "ও ফুত নেজামুদ্দিন, আঁর ডাকত আই।" আঁর নবীয়ে হদ্দে ফোয়া বড় ডাঁর জিনিস, নিজের ফোয়া যুদি ডাইন ডাকত বইয়েরে যুদি মার ডাকত বই, সূরা ফাতিহা, আলহামদু শরীফ ফরে, সূরা ইয়াসিন শরীফ যুদি ফরি জানে, আয়াতাল কুরসি যুদি ফরি জানে দে অয়, সকরাতর টাইমত মালাকুল মউত হদ্দে আঁরে দেখি মানুষর লক ছিঁড়ি যাইবো গই, কিন্তু কিয়র ফোয়া যুদি ডাকত বই ইয়াসিন শরীফ ফরে, আয়াতাল কুরসি সূরা ফরে, আলহামদু শরীফ ফরে, হদ্দে ফোয়া ইবার ফরা দেখি আঁই আজরাইলত্তে শরম আই যাই গই। নিজের ফোয়া অল এক্কানা ডাকে ফাকে ফরিলে আজরাইলত্তে শরম আই যা হদ্দে, হদ্দে এত ফরার গতি যুদি বাড়াই দে, আঁই ইবার জান ইয়ান আসানির সাথে আদায় গরি। ওবা খেয়াল আছে না? এগুন ফাইল্লে সকরাত চলিলে ডাকত বই বই এগুন ফরিবা, জোরে হঅ। ও ভাই অল, মুরব্বি অল, নেজামুদ্দিন আল মুআইয়দরে মা জননী ডাক দিলো, "ও ফুত, তুঁই আঁর ফেডত্তুন বার অইয়ো দে, তুঁই ফির সাব অইয়ো, লাখ লাখ মুরিদান অইয়ো, কিন্তু মুরিদান বানাই ফেলাইয়ো ফুত। কিছুক্ষণ বাদে আঁই দুনিয়াত্তুন যাইয়ুম গই। আজরাইল মালাকুল মউতরে আঁই চোগে দেখির, ও ফুত, যাইবার আগে তোঁয়ারে আঁই এক্কান জিনিস দি যাইয়ুম। তুঁই ভবিষ্যতে বাঁচিবার লাই বউত মুসিবত আই যাইবো গই, জটিল কঠিল বিপদ আইবো। মায়ে এই জিনিস দিয়ুম দে, ইয়ান যুদি আল্লারে দেখাস দে অয়, আল্লায় উয়ারে সমাধান দি ফেলাইবো।" অ মা, কি জিনিস? উন্দি অ ফুত, উগ্গো সন্দুক আছে। এত্তে সন্দুক হইতো দে, চ্যাপ্টা চ্যাপ্টা আরে। এত্তে বুড়া বুড়ি অলে হয় সন্দুক। ঠিক না? অ, ইতা আঁর বাড়িত আছে বিলে হর। সন্দুক, এত্তে জমানার সন্দুক। এত্তে ফালং আছিল দে খোঁড়া অলা। এহন না বক্স খাট উগ্গো উন্দুর ফইজ্জন্ত গলই ন ফারে দে। এত্তে খোঁড়া অলা ফালং, হত কিছু ভিতরে লাইক্কে, ঠিক না, না? এই আরো জোরে হন নি। চিনির গলসর আগে টইনর গলস, সিলভারর। হঅ না? ইবার ফর আইস্যে দিয়া প্লাস্টিক। কি? গজ আইস্যে, চেয়ার আইস্যে, ফানি আইস্যে, জগ আইস্যে, প্লাস্টিকর ন? হঅ না, ইয়া ফুল দের দাঁই বুঝিবে, কেঁচা ফুল দিবো, দে দিবো প্লাস্টিক। ইবো plastic, plastic company কি ফাইয়্যে আঁই ন বুঝি। শুধু আগুনর লই চুক্তি গরি ন ফারে দে, নইলে ডেক-ডুকও বানাই ফেলাইতো। এইসব। ইবা সাকারাতর টাইম চলের। কি হঅর দে রে? তো ফান খাছো না? না, বেগ্গুন মহব্বতে মানুষ অল। আইজ আল্লায় কবুল গরক, আমিন হঅ না। শান্তি লার না? আঁরারও দুশমন বাড়ি গিয়ে ভাই। এইল্লা আল্লার অলি অলর শান গাইলে, নবীর শান গাইলে, বউত জনত্তু বদনাম ন অয়। এইল্লা বউত মানুষ আছে। ওদিনে নর্থ বেঙ্গলত্তুন মনে আঁর এক্কে হুজুর, ফশ্চিম মিক্কে অইবো। উগ্গুয়ে কল দিয়ে। হদ্দে, "আমনে জাহাঙ্গীর হুজুর?" আঁই হইদে, "অয়।" হদ্দে, "আমনে যে কইলেন।" আঁই হইদে, "কি কইছি?" ইতা আঁরে হদ্দে, হদ্দে, "আমনে যে কইলেন, বড়পীর সাব হুজুর মরা জিন্দা গইজ্জে, এটা কি সম্ভব?" চাইয়ো, প্রশ্ন গরি দে। গোস্সা তো আঁর আইস্তে আইস্তে এত্তে নাকর আগাত আই গিয়ে গই। ইতারে কি উত্তর দিয়ুম? ন বুঝো। ইতারে হইদে, ফুতর ফুত, গাউছে পাক ইবা বউত দূরর, এদ্দুর মাথা ন ঘামাইস, তুই মরি যা, তোরে আঁই জেঁতা গরিগুম। গাউছে পাক বউত দূরে, এদ্দুর ন যাইস, তুই মরি যা, তোরে আঁই কি গরিগুম? ইতে হদ্দে, আঁই মইল্লে আর জিন্দেগি জিন্দা অইয়ুম নি? তার মানে আপনার লই কথাই অইতো ন। আর কল ন দের ফুতে আঁরে। হত চিটিং দেইক্কো নি অ ভাই। মানে আল্লার অলির শান গাইলে মাত্তর বাজাইবো। আল্লাহ এরকম দুশমন অলত্তুন আঁরারে হেফাজত গরক। শান্তি লার না? এক্কানা জুরাইবার হনো বিরতি লইবা নি ইতারা, হ্যাঁ? হয়তো ক্লিয়ার মারি দিয়ে, আল্লাহ কবুল করুক। আশেক অল, আশেক অল আছে, ভালা আইন্দুন না? বিরিয়ানি ভাত? আহা, খোয়াল তো যাবে কি গেল? না বুঝো। ভাত তো নানি দি ঠালা শুনা দিলে তো মান ভাত লই যায়। কারণ ডেকসিয়ে চিন্তা গরে তো কেন আজারি যাবে গই। আল্লাহ হেদায়েত করুক। আমিন কন। নিজামুদ্দিন আল মুআইয়াদ রহমতুল্লাহ আলাইহির মায়ে হদ্দে, ফুত, সন্দুকত যাইয়েরে উগ্গুয়া গাট্টি আছে, ইবা উইক্কা আনো। উচ্চ স্বরে ক। আরো জোরে ক না। اور عشق کی زہر جو متنے کو گزارا، عشق کی زہر جو متنے کو گزارا، دلیل نہیں ان کو نہ ملا یہ سہارا۔ دربار نبی جی پہ میری سر کو جھکاؤ، میں زندگی میں ایک بار مدینہ جاؤ، میں زندگی میں۔ کبھی لوٹ نہ آؤ، کبھی لوٹ نہ آؤ، میں زندگی میں ایک بار مدینہ۔ সুবহানাল্লাহ। অ ফুত, আঁই দুনিয়াত্তুন যাইয়ুম গই। এহন আঁর টার্গেট গেইয়ে গই দে মদিনা উজু। বাড়িঘর আর গম ন লার, বাড়িঘরর মায়া চাইলেও হাম অইতো ন। گھر بار بھی اور ساری دنیا کو چھوڑ کر۔ সুবহানাল্লাহ। নিজামুদ্দিনর মা হদ্দে, অ ফুত, বাড়িঘর ছাইরগুম। এই টার্গেটত আঁর নবীরে ধরিগুম। একবার আবার ন ভারত। হোয়া ফরে ন ভাই। লোহা এক্কান ফেলাই লাইলে জাঙ্কার আই যাগই দে ন না? লোহা এক্কান ফেলাই লাইলে তো কলব ঠান্ডা অই গিয়ে দে, গুনা অইয়ে। ইমানদার তো ফালানত থা দে। গুনা বাইজ্জে দে কি অই গিয়ে দে? ঠান্ডা অই গিয়ে দে। লোহা ফেলাই লাইলে কি অই যায়? জামার আই যায়। তুই ইয়ান ঠিক গরাইবার লাই, দা বানাইবার লাই, হন্তা বানাইবার লাই লই যা ফরিবো তো হডে? হামাইরগা কি ইয়ান চুম্মা দিবো দে না? না লু কুলি ছেঁচিবো দে? এই যে হন। ছেঁচি টেঁচি লাইন গরিবো। আঁর নবী হদ্দে মানুষর ভিতর যে জাঙ্কাত ধরি গেইয়ে গই, হারাম হালাল বাছানা নাই, গুনায় ঘেরি গেইয়ে গই, নমাজ দোয়া নাই, জিকির আজকারর নাই, হরাবে হরাবে মানুষর কলবত জাঙ্কার আই গেইয়ে গই। ও উম্মত অল, লোয়ারে লই গেইয়ে দে হামাইরগার বাড়িত, তোঁয়ারার কলবত তো আঁধারি আই গেইয়ে গই, তোঁয়ারাল্লা এক্কান হামাইরগার বাড়ি আঁই নবীয়ে রেডি গরি রাক্কি, ইয়ান হডে? মান জালাসা আলেমান, এইল্লা আলেম অলর মজলিসত যেত্তে বইবা, উজকুরুল্লাহ, বড় গরি আল্লাহর জিকির গরিবা, সল্লু আলাল হাবিব। আঁই নবীর উদ্দি মন খুলি দরুদ শরীফ ফরিবা, উঁয়ারে উঁয়ারে ভিতরত্তুন গুনাহগুন ঝরিয়েরে, তোঁয়ার মন ইয়ান কলব ইয়ান আঁই মদিনা উজু শুরু অই যাইবো গই। উচ্চ স্বরে হঅ সুবহান। ইয়াল্লাই জোরে হোয়া ফরেদ্দে। অনরা চিল্লাইলে ন চিল্লাইলে আঁর কি ফাইয়ে? অনরা এক্কানা লাড়াচাড়া গরিদ্দে, গুনাহ ঝরাইত্তাইল্লে মদিনা উজু মন্নান ইক্কা যাইবো গই। ইয়াল্লাই গরা ফরেদ্দে, নইলে আঁর হনো দরকার নাই তো। এই আধা রাইতত হাত্তে হনে চিল্লাইতো মনে গর। এগুন শুধু এক্কানা জারা মারিদ্দে, লারা মারিদ্দে, শুধু মদিনার মিক্কা লাইন গরাইদ্দে এরি। শান্তি লাননি? আল্লাহ আঁরারে আশেকে রসুল বানক। সুন্নি জামাতর উদ্দি অটল তাইবা, আঁর নবীর মহব্বত অইবা, অলি আল্লাহর মহব্বত অইবা, তারপর ইমান ইয়ান তাজা অই যাইবো। ঠিক নে? আইয়ন। গাট্টি, গাট্টি। অবা কও না। ও সিন্দুকত্তুন গাট্টি আনি, অ মা ইবা না? নেজামুদ্দিনর মারে হদ্দে, 150 বছর বয়স। অ ফুত ইবা। ও মার আতত দিয়ে, মায়ে খিরগি ইবা আতত লই। অ নেজামুদ্দিন ধরো ফুত, ইবা তোঁয়ার আতত তুলি দিলাম, অ মা ইবা আঁই খিরগম? অ ফুত, অ নেজামুদ্দিন, তোঁয়াত্তে লাখ লাখ মুরিদান আছে, হত মুসিবত সামনে আইবো। খবরদার অ ফুত, জটিল এবং কঠিন হনো মুসিবতত বাজি গেলে এই গাট্টিও আল্লাহরে দেখাইবা, আল্লাহ উঁয়ারে উঁয়ারে সমাধান দি ফেলাইবো। হারে দেখাইবা দে? ফোয়ায়ও মহব্বত ইবা কবুল গইল্লো, কবুল গরি কিনে দিলাইক্কে। মা দুনিয়াত্তুন গেইয়ে গই, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। আঁর নবী হদ্দে মা বড় জিনিস, হুমা জান্নাতুকা ওয়া নারুকা। যারা মা বাফর মহব্বত লই ফেলাইত্তেরগে, তার জীবন্নান দামি অই গেইয়ে গই। হদ্দে কবুল অইয়ে দে এক্কান হজর সোয়াব আল্লাহ উঁয়ারে উঁয়ারে দি ফেলাইবো, যদি হনো ফোয়া মহব্বত একবার মার চেহারা চাইয়ে দে অয়। উচ্চ স্বরে কও সুবহান। মা বাফর চেহারা চাইলে কবুল অইয়ে দে হজর সোয়াব। খবরদার ভাই, বদদোয়া ন লইস। মা বাফ বড় ডাঁর জিনিস, মা বাফ বড় ডাঁর জিনিস, মা বাফ বড় ডাঁর জিনিস। এই জাহাঙ্গীর হুজুর আজি এত উড়া উড়ের দে, একমাত্র আঁর মার দোয়া। আঁই মুফতিও ন, মুফাসসিরও ন, কিচ্ছু ন। আঁর মায়ে দোয়া গরি দে মদিনা শরীফ, আল্লাহ আঁর ফোয়ারে উগ্গা আলেম বানাইয়ো, আঁর ফোয়ারে আল্লাহর অলি বানাইয়ো। আঁর মার দোয়া ইয়ান বুলেটর মতো আল্লাহ কবুল গরি গিয়ে। আঁর নবী কবুল গরি গিয়ে। এই যুগর মাইয়াফোয়া তো, উনত্তু তো লেখাপড়া নাই, আত তুলিলে দোয়া কবুল অই যায়। আঁর নানা জান ইবা বউত বড় আলেম আছিল। ও বাবা হিন্দুস্তানত্তুন 17-18 বছর ইবা মাওলানা মখলসুর রহমান দস্তান বান্ধি আইস্যে দে। ইবা খালাফল মাদ্রাসা নাই, খালাফল এবং ফয়জুল বারী দুনুয়ান মাদ্রাসার মোদাররেস আছিল। এই কলেজ বাজারত যিবা খালাফল রাস্তা গেইয়ে মসজিদ ঠেকের ইন্দি, ইবা মাওলানা মখলস সড়ক আঁর নানার নামে। ইবা খালাফল মাদ্রাসা পর্যন্ত। সুবহানাল্লাহ। ও ভাই অল, মুরব্বি অল, কি গইল্লো? গাট্টি বেক্কিনে দি, মা দুনিয়াত্তুন গেইয়ে গই, খুব কান্দা কান্দিল নেজামুদ্দিন। কয়েক বছর পরে হঠাৎ গরি ও ভাই ভারতর জবিনত অনাবৃষ্টি, কি ন দে? ঝড় নাই, গরু মরের, ছঅল মরের, মানুষ মরি যার, চাষাবাদ নঅর, ঝড় ন দে, হাঁ হাঁ গরের মানুষ, হাঁ হাঁ গরের, ঝড় হডে গেল, ঝড় হডে গেল, ঝড় হডে গেল। এত্তে ঝড় ডাইক্তো। হঅ না। এহন গোডা দুনিয়া ডাইলেও ঝড় আইস্তো ন। কারণ বেগ্গুনর গাল বরবাদ অই গিয়ে। হঅ না। শুধু ফজর ফাড়ির নিচে আইলো, ইদে না মিছা কথা লাই, ঠিক না বেঠিক? ঠিক অইলে হবি দেরি, হঅ তো দে। তো ঠিক কইস দে আগে। খবরদার, জবানে তাসির গেইয়ে গই, মনে ন হর, এত্তে ঝড় ডাইক্তো, সিন্নি লাইনতো, এস্তেসকার নামাজ ফইত্তো। ঠিক ন? ঝর যেত্তে ভারতর জবিনত ন ফরের, গেরামবাসী হাঁ হাঁ গরের, কেন গরিগম ঝর ডাক, সিন্নি মাখ, নামাজ ফর, এক একজনে হদ্দে দি। বুড়া মানুষ উগ্গা থিয়াইয়ে। হদে ওডা চিল্লাচিল্লি ন গরিস, ঝরটর ডাকাডাকি ন গর, চল আঁরা বেগ্গুনে দলা বাঁধিয়েরে ফীরর বাড়িত যাইগই। নেজামুদ্দিনর বাড়িত গেলে গই, ইবা তো আল্লার অলি, উনরে আল্লায় বর দেইত্তারে, ইবা যিয়ান গইত্তো আঁরা বেগ্গুনে ইয়ান গইল্লে, আশা গরি আল্লায় ঝর দিবো। বুড়া বুড়ি তাইলে বুদ্ধি দে দেরি। ঠিক না বেঠিক? আইজকাল তো বুড়া অলরে গুরুত্ব ন দে, এইল্লা বরবাদ অইয়ে ফোয়া হদুয়া। বউ যেগুন আইন্নে, নয়া নয়া বউ আইন্নে দে এগুনো, ওরিয়ে ডাক দিলে ন উনে। অ বউ ইয়ান ন গরিস, অ বউ ইয়ান ন গরিস, তুঁই আঁরে ন শিকাইয়ো, ইয়ান আঁই জানি, এন বুড়ি ঘরে লই আইস্যে দে। একবার উইনতো ন সার দে ভাই, এন বরবাদ অইয়ে দে। ওরিয়ল, তোঁয়ারাও এক্কানা বউরে দেইত্তেরগো। আবার শুধু বউর বিরুদ্ধে হইলে অইতো ন। ওরিয়লত্তো বউরে কি দেইত্তারা ফরিবো। ওদিনে দেইদ্দে এক মাইয়াফোয়া হদুয়া চাইর ফাঁচ জন উয়ারে ভিরগে। আঁই হইদে উনত্তে কি অইল? দেখেদ্দে ডেকসি উগ্গা লই ঘুরের। নয়া বলে বউ আইন্নে দে, ওরি ইবা হদে ওডি চাছ না। আঁই বউ আইন্নি দে, চালো নুন আইন্নি দে, নুন নুন অইনি চা ওডি তো নুন। ডেক লই আইস্যে দে বাদ দি। কেন উনে উন দেখাই ন ফাইল্লো দে না? ইবা বউ লাইত ফারিবো না? এই যে ডেক লই আইস্যে দে লাস্টত। হদে ওডি বউ আইন্নি দে, নুন নুন অইনি কিনি চা, চালো নুন লাইন্নি দে। কেন উনে উন দেখাই ন ফাইল্লো দে না? ডেক ইবা আইন্নি দে হডে? ইবা বউ লাইত ফারিবো না? আঁই অ ভাই বেগ্গুনরে উয়ারে উল্ডাই ফুল্ডাই ধরি দে। হদু ওরিয়লর কারণে বউ ভাত খাই ন ফারে দে আছে। তো তাইলে কি আল্লাহ আবি দেরি এগুন উজু। হনো বেহইস্যন নি? উন আঁই ছাড়া আর কেউ হইতো ন। উন আঁই এক্কেবারে হনকান মারি হই ফেলাইদ্দে গম গরি বুঝিবার লাই। আল্লাহ বুঝিবার তৌফিক দান গরক। তো দরুদ শরীফ ফরো না, ইক্কে টানি হদ্দুর। সালাতুন ইয়া। আজ বারাঙ্গ বর হ্যায় বাহারে মদিনা, বাহারে মদিনা কে সব জন্নতি হ্যায় নিসারে মদিনা। সালাতুন ইয়া। অ বাজান অল, শান্তি লাননি? অ ভাই অল, আল্লাহ আঁরারে ফাঁচ ওয়াক্ত নামাজি গরক। অবা মা বইন অল, এক্কানা নামাজ দোয়া ফরিগো। গেরামের মা বইন অলরে আর এক্কানা লাই ভালা লাগে। আঁরা হকলে দুইয়ান জরিপ চালাই। কি জরিপ হইত্তারনি? শহরর মা বইনেগুন আজানর লাই অস্তকার, স্ট্যান্ডার্ডর লাই অস্তকার, আর গেরামের মা বইনেগুন হইজ্জার লাই অস্তকার। আঁই এনে আঁর জরিপ চালাই দে। আঁই এন এন হইজ্জা হদুয়া দেইক্কি দে 24 ঘন্টা ফইয্যন্ত আছিল। মাইয়াফোয়া ইবা এন গলা তজ্জ অই গেইয়ে, ইতে হদে আঁই যুদি ন মাতি থাকি উতিতে জিতি যাইবো গই। ইয়াল্লা আবার ফালর সুডু উডি যাইবো দিবি। হন আঁর হতা উল্টা ন টাইরগো। 24 ঘন্টা ফইয্যন্ত মাইয়াফোয়া অলর হইজ্জা আছিল। গলা তজ্জ অই গেইয়ে গই। জামাইয়ে হদে বউ তুই ইয়ে বেলে গল্লা শুনা, হদে তো আঁই তিরি এক চা চাইয়ুম। জামাইয়ে হদে আর ন চা গল্লা, হদে তইলে তুঁই 5 মিনিট বইয়ো, আঁই আই। আই মানে তুই হডে যর? যা ভাই, বার দি বার অই সোলা মাইন্নার দোয়ানত্তুন 2 টিঁয়া সোনা লইয়া বেলে ডইলতে গেইয়ে দে মাজারত। এডে খুব ডইল্যা ভাই। আর কবার দিন ন ফারি, অন্ডে টাইলস গরা মসজিদ এক্কান ডলি আজারি গেইয়ে গই। কেন বাঁদর নি, গেরামত আই জইট্টে চাও ভাই। উন লই হনে কি গরিবো? হনে বেহইস্যা লাননি? ন লাইলে আস্তে আস্তে হজম গরো না, গম লাইবো। উন দরকারি জিনিস। ওবা মা বইন অল, তোঁয়ারার ফক্কে হই দিম। ইবা কি জিনিস? হত জিনিস বুঝি ফেলাইত ফারিবা। ও নিজামুদ্দিন আল মুআইয়্যদ, খিয়াল আছে না? ও গ্রামবাসী সবাই একত্র হয়ে নিজামুদ্দিন আউলিয়া আল মুআইয়্যদের দরবারে রওনা দিলেন। উচ্চস্বরে বলুন। মিছিলে মিছিলে হাজার হাজার মানুষ আ শুরু অইয়্যে। আইয়নর বাদদি নিজামুদ্দিন আল মুআইয়্যদ ইবা বুড়ো মিক্কা অই গিয়ে গই, এই টাইমত বয়স অইয়্যে। মুরিদান অলে হদ্দে, হুজুর, আ হুজুর, অনে দেইখতে লাইগ্গো না, আঁরাও দেখির। জন্নত দে। গরু ছল মরি যার। অনে তো আল্লার অলি, অনর জবানরে আল্লায় দামি গরি গিয়ে। এক্কানা গরি আঁরাত্তে কি গরা ফরে? সিন্নি মাইগ্গুম, না ঝড় ডাইক্কুম, না ফাঁচ ওয়াক্ত নামাজ ফরিগুম, না অইন্য কিছু গরিগুম, এক্কান অনে যিয়ান হইবেন আল্লাহর অলি হিসাবে ইয়ান আঁরা কবুল গরিগুম। অবা বুঝত আইয়্যেন না? নেজামুদ্দিন আল মুআইয়াদ রহমতুল্লাহ আলাই, ইবা হদ্দে অবা আঁর ভক্ত মুরিদান অল, মাঢত বইয়্যো, মাঢত বইয়্যো, মাঢত বইয়্যো। মাঢত লইত ফারদ্দে কি আন্দাজ? হুজুরে ঘরত গেলো, গাঁঠি। গাঁঠি গো আতে ধইল্লো, ডাইন আত মোবারকত ধরিয়েরে দুইজন দুইজন মানুষ ফাঁক গরি গরি, মানুষ ফাঁক গরি গরি, একবারে ময়দানর মইধ্যখানে যাই ফোঁইছ্যে। ভক্ত অলে আঁ গরি চাই লইয়্যে, হুজুরে কিরের? হইল্যা গরি ঝড় ডাকের? ইতারা চাই লইয়্যে। গাঁঠি গো ডান আত মোবারক দি ধরি আসমান উজু চাই লইয়্যে। আল্লাহ, এই গাঁঠিত কি আছে তুঁই জানো আর আঁই জানি। আঁই নেজামুদ্দিনে তুঁই খোদার দরবারত ফরিয়াদ গরির। এই গাঁঠিত কি আছে তুঁই জানো আর আঁই জানি। এই মুহূর্ত যুদি ঝড় ন দঅ দে অয়, এই গাঁঠি ইবা আঁই জগতর মাইনষরে খুলিয়েরে দেখাই দিয়ুম। আল্লাহ। নারে রিসালাত! নারে গাউসিয়া! জশ্নে ঈদে মিলাদুন নবী! শুহাদায়ে কারবালা! হা হা। ও খোদা, গাঁঠিত কি আছে তুঁই জানো আর? এই মুহূর্ত ঝড় ন দিলে আঁই গাঁঠি ইবা জগতর মাইনষরে খুলি। হই টইয়েরে হুজুর সুরসুরাই ঘরত ঢুকিয়েরে বই লইয়্যে ন মাতিয়েরে। ভক্ত অলে একজনে সেঁরা, একজনে সার। কিরে ওডা, হডে ঝড়, হডে কি? হুজুরে এক গাঁঠি উগ্গা দেখাই গেল গই। অবস্থা তো ন বুঝিলাম। আর উগ্গা হদ্দে বেডা হুজুর বয়স অইয়্যে দে না, না তুই বুঝি ন ফারর দে না। হুজুরর বয়স অইয়্যে দে না, না বুঝি ন ফারর দে না। এক একজনর এক এক্কান মন্তব্য, হঅ না? মন্তব্য গইত্তে ন গইত্তে আগাগোড়া আসমান দে হালা অই গেল গই। হালা অনর বাদে নুজুলুর রহমত অররাই ঢালা শুরু গরি দিয়ে। উচ্চস্বরে হঅ সুবহান। জুপ, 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 জুপ। কি? কি? এতদিন ঝড় ন ফরে দে, ইয়াতিক্কা ঝড় ফরে দে গম ন লার? আঁর মা বইন অল মাতের দে না? ওবা মা বইন অল, খবরদার। আঁই তোঁয়ারার ওয়াজ শুরু গইল্লে ভেড়া ছারি দা ফরিবো দে। আঁই উক্কে লাইন ঘুরাই ফেলাই দে। বইয়্যো, বইয়্যো, এইল্লা আঁরা বাড়ি ঘরো, এইল্লা আঁর বাড়ি ঘরো ওয়াজ শুরু গইল্লে মা বইন অল আশেপাশে আইয়েরে বইয়্যে, জাহাঙ্গীররে কেনে তোরা ফালি বলে, বর গম লাগে, ইতের ওয়াজ টোয়াজ আঁরাত্তে ভালা লাগে, ইতেরে ফাইয়্যে দে বর ভালা অইয়্যে, কেন অইয়্যে, ওরে বাপরে। এইল্লা ডাইরেক্ট এইল্লা বইয়্যে, ওডি তোরা কেন ইতেরে দঅত দিলি, বেশি ভালা লাগে, ইতেরে ফাইয়্যে দে বর ভালা অইয়্যে, তোরা ওডি ফান টান ন হঅর ভালা। এইসব। এক ভালা অইয়্যে গি। উইতারা যেত্তে মিলাদ ফরার, চা এক কাপ বিস্কুট দুইয়ান আনি দিয়ে, অন্তর খুলি ফেডত সামাইল্লো ভাই। সামালর বাদদি ফান এক কিলে আনি দিয়ে। ইবা আঁর ডিক্কে চোক্কাডাত গলাই ন ধরি ইবারে মেইল্লে। মেলিয়েরে হদ্দে ওডি তোরা আদা টাদা ন হঅর ভালা। ইবা বর দকলা মাইয়াফোয়া বেনে লাদ্দে। শোন, না, মেলিয়েরে দে দুই এক দা দঅ আনি দিয়ে। ধর খা ওডি। ইয়ান দিয়েরে বেলে ফানি বেদে দেক্কিনা দি সামাইল্লে, ন সাবার ভিতরে। হা, ওডি আজি আঁর সালাউদ্দিনর বউ কিরগে হইতে নি। আইস্যে দে আঁর ওয়াজ হুইনতো, ইয়া গেইয়ে গই দে ফুতর বউর গফত। আঁরগান গেইয়ে গই ভাই। আইস্যিল দে এক লাইনে চা টা মারিয়েরে এহন গেল গই দুঃখ জু। আচ্ছা, ও মা বইন অল, হতা ন হইয়্যো ভাই। আঁর বইন অল ভালা, আল্লাহ এই বেগ্গুনরে হায়াত দারাজ গরুক, আমিন। মা বইন অল ইজ্জত মাইয়াফোয়া। আঁসা আঁসা মা অইলে ইবার বর দাম। ইবার বর ইজ্জত, ঠিক ন না? ইবার বর ইজ্জত ভাই। আঁসা আঁসা ন অইলে বড় ঝামেলা দে। আঁই জুমা ফরাই দে আনোয়ারা সেন্টার ন আছে না কাপকো? সেন্টারর ইফিজেত। আঁই আনোয়ারার ইন্দি সেন্টার জুমা ফরাই। হেন্ডে এক্কান ফজিলত অলা জাগা আছে। বুড়া অলে চিনতো না, প্রায় ফোয়া অলে চিনে, পার্কে হঅ দেরি। এডে দরম এদ্দে ট্রাক লইয়েরে এডে যাতো, শুক্রবার দিন। তুই ন বুঝো? ফোয়াগুন যাদ্দে ভাই, উনরে গম লাগে। উন বাইং মাছর ডিক্কে উতুরাদ্দে। হত্তা ইবা তো চাতরির আগদি ফেলাই দিয়ে। ন বুঝো? আঁই ইন্দি কস্তরিত্তিন চা হাইয়েরে হত না গরি চাই থাকি। হা, হইদ্দে। ফোয়াগুন যুদি টেরাকত যুদি এইল্লা গরে, আল্লায় জানে মার ফেডত হইল্লা গরি কি। এনে মনে মনে ভাবি দেরি। এইল্লা বড় ফোয়া এইল্লা মা অনে ন অনে ফোয়াগুন এইল্লা বাইর গইত্তে অইয়ে দে। নইলে মানুষ যাদে জুমাত, ইতে যাদে ফানিত। এক্কান বেশ কম অই ন গিয়ে না। লাইন হত বেলাইন অই গিয়ে গই। চিন্তা গরো। গাউছে পাকর মা হদ্দে আফজালুল ইবাদত তেলাওয়াতুল কোরআন। আঁর ফোয়া ইবা গর্ভত আছিল, আঁই এক্কান মুহূর্ত হেলাই দুলাই ন হাডাই, আঁই ঘরত আঁডিলেও দরুদ শরীফ ফইত্তাম, কোরআনর আয়াত ফইত্তাম। ইয়াল্লাই গাউছে পাক দুনিয়াত বার অইয়েরে হদ্দে, মা, কি গরি আঁরে গর্ভত লইলে? তুঁই যেত্তে কোরআন শরীফ ফইত্তা, আনা আসমাউ তেলাওয়াতাল কোরআন। আঁই কোরআন শরীফ গর্ভত্তুন হান লাগাই উইনতাম। যেন মা, আঁরার গুনো যেন মা, গামলা আনি, গোশালা আনি হনো। আচ্ছা, আচ্ছা, হজম গরো না, ভালা লাইবো। ইবা কি জিনিস বুঝাইতাম চাইলাম, নিজামুদ্দিন? হঅ না। বুঝত আইয়ের না? ইয়াত্তুন দরকারি জিনিস আর ফাইতা ন ভাই। ঝড় ফরের না? ফরের না? ফরের না? مستیوں نے جوڑ دیا ہے آیت قرآن کی، آنکھوں میں جھومتی ہے اور روشن ایمان کی، ہاتھوں میں توحید کا عرفان آ گیا، کملی والے آپ کا مستانہ بن گیا۔ সুবহান। যারে কবুল গরে, ইবার আত ইয়ানো দলিল অই যায়। আত ইয়ানো কি অই যায়? দীর্ঘদিন ঝড় ন ফরতো, ইয়া শরীলত বাজের দে কি লাগের? একবারে মাতাইত ন ফারি দে, জোরে হঅ না বা। সবাই একসঙ্গে বসে রইলেন। ফইত্তে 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 রুচিসম্মত ফরি গেইয়ে। আঁরার দেশত ফাইডা হাইয়েরে উলি ন দে না? অ, হঅ না, হঅ না। অ বাজান, ফাইডা হাইয়েরে একবারে এইল্লা ফরা ফরি গেইয়ে। ফাট গরি ঝড় বন্ধ অই গেল, মানে রুচিসম্মত ফরা। ঝড় বন্ধ যেত্তে অইয়ে, নেজামুদ্দিন আল মুআইয়্যদ রহমতুল্লাহ আলাইহি, আল্লাহর বিশ্ববিখ্যাত অলি, ইবা ঘরত্তুন বাআদ্দি বার অইল। এই আমার মুরিদানেরা, এই আমার ভক্তবিন্দুরা, যেই উদ্দেশ্য নিয়ে এখানে এসেছো, আশা করি উদ্দেশ্য পরিপূর্ণ হয়েছে। আল্লাহর শুকর আদায় করো, আল্লাহর জমিনে আল্লাহর সিজদা করো। অ যাইয়েরে চাষাবাদ গরো গই, শুকরিয়া গরো গই, উচ্চ স্বরে হঅ, সুবহান। যিয়ানল্লাই আইস্যোস। বিছখানত্তুন ভাই, সিয়ন মিক্কা উগ্গা থিয়াই গেইয়ে গই মানুষ। হুজুর, হদে কি? হদে আঁরা বউত আগে যাইতাম গই। তুই ন যাস কা? হদে গাঁট্টি ইবার খবর লইতাম। এইল্লা গাঁট্টি দেখাই কেনে, খোদাত্তুন এইল্লা লাইন গরি ঝড় লই ফেলাইলে। এইল্লা উগ্গা গাঁট্টি যদি ঘরে ঘরে লাইন গরি ফারি, তইলে তো কাম ক্লিয়ার। উচ্চ স্বরে হঅ না। নেজামুদ্দিন আল মুআইয়্যিদ হদ্দে, ভাই, বউত বড় সুন্দর কথা কই ফেলালি। আঁই নেজামুদ্দিনে তো চাইদ্দে তোঁয়ারার প্রত্যেকর ঘরে ঘরে এইল্লা এইল্লা উগ্গা উগ্গা গাঁট্টি প্রত্যেকর ঘরে ঘরে জোগাড় গরো। উচ্চ স্বরে হঅ সুবহান। হুজুর, তইলে হই দঅ না, এই গাঁট্টিত কি আছে, কি আছে, কি আছে? তইলে হই দঅ না, আঁরা উগ্গা উগ্গা গাঁট্টি ঘরে ঘরে কি গরি? জোগাড় গরি, ঠিক ন না? নেজামুদ্দিন আল মুআইয়্যিদ রহমতুল্লাহ আলাইহি নয়নর ফানি বলে অররাই ছাড়ি দিয়ে, ও আঁর মুরিদ অল, এই গাঁট্টিত তেমন কিছু নাই। আঁর মার এক্কান গরগর আর এক্কান থামি। এক্কান গরগর, হেতে থামি ফিনতো। থামি। তো হুজুর, এগুনর এত দাম? ওরে আঁর মার হঅর, এগুন দাম ন অইতো কিল্লাই? আঁই নেজামুদ্দিন আল মুআইয়্যিদ ছোডবেলা অইতে আঁই আঁর মারে দেইক্যি দে, মা জননীরে। আঁর মা ঘরত গোসল গইত্তো, হঅর এগুন ঘরত ফুয়াত দিতো। গোসল গইত্তো ঘরত, হঅর এগুন ফুয়াত দিতো দো। আঁই আঁর মারে ছোডবেলাত ফুছার লইদ্দে, মা, বাআদ্দি এত সুন্দর লইতাছে, হঅর এগুন ঘরত কা ফুয়াত দিয়ো? মায়ে হদ্দে, ফুত, বাআদ্দি যদি হঅর এগুন ফুয়াত দি দয়, বেগানা ফুরুষর চোখ ন ফরিবো না? এক একজনে এক এক্কান মন্তব্য গরিবো, নেজামুদ্দিনর হঅর, মার হঅর ইয়ান লং এইল্লা, ঢং এইল্লা, হঅর এইল্লা। আজিয়া এই হঅর এগুনরে জগতর মাইনষরে দেহাই দিয়ুম বিলে হই দে, আল্লাত্তে শরম আই গেইয়ে গই দে। আল্লাহ, থামি এদ্দে গরগরর ইজ্জতে আঁর মার হঅরর বদলায় আল্লাহ রহমতর ঝড় দি ফেলাই দে। ওবা মা বইন অল, মা বইন অলে থামি অলরও ইজ্জত গরে, যদি ইজ্জত রাকিত জানে। ওবা, বুঝত আইস্যে নি? আল্লাহ, ও মা বইন অল, এক্কানা ফর্দানশীন অই চইল্লো। ফর্দানশীন অই চইল্লো। আঁরার বউত মা বইন অল ভাই, আইজকাইল দে বোরকা হই দে তা কালা। এহন বোরকা ফিন্দে না, মানে কোত্তা ফিন্দে তোয়াই ন ফাই দে। এইল্লা অই গিয়ে গই। আর বোরকা উগ্গা ফিন্দে বড় গম অইয়্যে ভাই। মানুষর মূল জিনিস কি হইতারে না? চেহারা। মূল জিনিস কি? ইতা বুঝন ন ফাল্লা। মূল জিনিস কি? তই বোরকা ফিন্দে, কিন্তু চেহারা ন ঘুরে। এত চেহারা এক্কান লই যারগই ফইট্টার উদ্দি। ইবা এই তো চেহারা ইয়ান, যা ঢালা বলে ঢাইল্লে। ইয়ান জোলা মাইন্নার দোয়ান না রে। ইয়ান কাল্লুয়ার দোয়ান না রে। ওডা চার দোয়ানত্তুন হদ্দে ওডা ইবা বাইচ্চার বউ না রে। ইতে এক ভিডিও, উইতারা আরেক ভিডিও। আরে কেন লার হঅ না। ঠিক নে? ইতে এক ভিডিও গরের, উইতারা চার দোয়ানত্তুন। কেন লার এনে হঅ। ওরে ভাই, এগুন আঁই ছাড়া আর কেউ হইতো ন। তইলে আঁর নবীয়ে হদ্দে যে মাইয়াফোয়া নিজরে নিজে ঘুরিয়েরে যাইতো, হনো বেগানা ফুরুষ আইলে চোখ দিতো না। হঅ না? হদ্দে যে মাইয়াফোয়া ফর্দার ভিতরে আই গিয়ে গই, 70গো শহীদর সোয়াব দি মাইয়াফোয়া ইবারে আল্লায় জান্নাত দিবো। এগুন দরকারি নে? অ বাজান, হঅ না। এগুন বড় দরকারি। এগুনই আসল। এগুনরে হদ্দে ওয়াজ। এগুনরে হদ্দে রুহর খোরাক, ওয়াজ। এগুন যুদি ন বুঝো, তইলে এক নম্বর জিনিস ফাই ফেলাইলে দে, দরকারি জিনিস মা বইনল্লাই, আঁরাল্লাই, ফাঁচ ওয়াক্ত। আর এক্কান অইলদে আঁর মা বইন অলর ফর্দা। ঠিক নে? আর এক্কান দরকারি জিনিস, এক্কানা কঠিন অইলে হজম গরো না, ইয়ান অইলদে গালার দাড়ি। ও বাজান অল, কি হইলাম দে? আঁর নবীয়ে হদ্দে যে ব্যক্তি গালার দাড়িয়ান লই কবরত আইত্তে গিয়ে, ইয়াখরুজু নূর, এগুন কবরত এত জ্বলা জ্বলিবো, তোঁয়ার ফটিয়ার জবিনত্তুন ডাইরেক্ট আঁর রসুলর রওজা ফইয্যন্ত তোঁয়ার দাড়ির ছটকে দেহা যাইবো। রাখা ফরিবো না? হতে। মাইয়া বিয়া দি। খবরদার, দাড়ি লাই দিবা। ফুলসেরাতর ফুল 30,000 মাইলর রাস্তা, চুলত্তুনও চিরন, কুরুত্তুনও ধার, এইল্লা এক্কান ফুল কেনে পার অইবা? দাড়ি লইয়েরে যুদি কবরত যাইত্তে গো, এ দাড়ি এগুনর এত সৌন্দর্য বাড়ি যাইবো, তোঁয়ার চোগর সামনে ভাসিবো দে। এ দাড়ি এগুন চাই চাই ফুলসেরাতর ফুল পার অই যাইবো দে, এক ফোঁটা খবর ন ফাইবা। সূর্য ইবা এহন 9 কোটি 30 লক্ষ মাইল দূরে। কিয়ামতর দিন 1.25 মাইল হাঁছা আই যাইবো। মাথার মগজ ফানির ঢুকি উড়িবো দে। এই টাইমর মইধ্যে যে ব্যক্তি দাড়ি লইয়েরে কবরত যাইত্তে গো, এই দাড়ি এগুন রহমতর ছায়া হিসাবে মাথাত থাইবো। নামাজ, রোজা, হজ, জাকাত, ঢিলে, কুলু, মিসওয়াক ফরি, দান খয়রাত গরি গো দে, এগুন বেগ্গুন থাইবো দে ফরে। কবরর মইধ্যে যাইবাল্লাই, আঁর নবী চিনিবাল্লাই এক্কান বড় দলিল হইয়ে দে, আঁর নবী হদ্দে ইন অইলদে গালার দাড়ি। যে ব্যক্তিত্তে দাড়ি আঁই কবরত দেইক্কুম, আঁই নবী ইতে তাঁরে বেড়াই ধরা ফইত্তো ন, আঁই রসুল ইতারে বেড়াই ধরি ফেলাইয়ুম। দরকারি নে? অবা হঅ না। আর দাড়ি ছাড়া কবরত গেলেও ঝামেলা নাই। দাড়ির বদলা হদুয়া দাড়ি বানাইয়্যে এডে। আঁর নবী হদ্দে এইল্লা দাড়ি এক মুষ্টি যে রাইক্কে, এক্কান দাড়িত নুজুলিল মালাইকা, 70গো ফেরেস্তা দিয়ে। হউয়ো? ইউসাব্বিহু লিল্লাহ। ফত্যেক ফেরেস্তা অলে আল্লাহর কি ফরে? তসবি, জিকির গরে। ফেরেস্তাত্তে গুনাহ আছে না? এ 24 ঘন্টা গরের না? গরের দে জমের না? ঠালার না? ফারর না? তো মানুষ ইবা যেত্তে কবরত যাইবো গই, সোয়াব তো আই ন ফার, গুনার ফাল্লা কি অইয়্যে? ভারী অইয়্যে। আল্লাহ হদ্দে ভারী ন অই, ইতার উগ্গুয়া ফার ফরি লই দে হইত্তে নি, দাড়ি হদুয়া লটকি আছিল দে না, সোয়াব হদুয়া জইম্মে হইত্তে নি, ফেরেস্তা অলে জমাইয়্যে দে, এগুন নানি ফাল্লাত, মিজানর ফাল্লাত তুলি যাছো না, এহন ওজন ভারী অই ন যার না? আহা, এনে ফরি লই দে না, তইলে কামত তো। এই যে হন নি। আর যে ব্যক্তি দাড়ি ছাড়া কবরত গেইয়্যো, দাড়ির বদলা হদুয়া দাড়ি বানাই লাইক্কে বিচ্ছু হদেরি। এক মুষ্টি কেঁশ দিয়ে, এগুনরে কালা কেঁশ। 70ত্তু 80গান ফাঁ আছে, বিচ্ছু ইবাত্তে। দাড়ি ছাড়া কবরত গেইয়্যে, আস্তে গরি বিচ্ছু ইবা লাগাই দিয়ে। আশাদ্দুল আজাব, একবার বিষ গলাই দিবো দে, ফাঁত গরি চেহারা ইয়ান আলকাতরার ঢুইক্কে কালা অই যাইবো। বাইনাস সামাই ওয়াল আরদ, আসমান জবিনর যেদ্দুর জাগা আছে, অভাব হই চিল্লাই উডিবা দে কিয়ামত ফইয্যন্ত এরকম বিচ্ছুর বিষে বিষে তোঁয়াত্তে শাস্তি ভোগ গরা ফরিবো। উচ্চস্বরে হঅ নাউজুবিল্লাহ। এক্কানা কঠিন অইয়্যে, তবু হজম গরা ফরিবো। ঠিক নে? উন দরকারি নে? অবা হঅ না। ফত্তিন মুখ চাই হতা হইত্যে নে? তইলে দাড়ি রাখা ফরিবো দে বাজান অল, এক্কানা হষ্ট অইলেও আঁর এই বয়ান্নান খিয়াল গরিবো। দাড়ি রাখা ফরিবো দে বাজান অল, ইবা বুখারীর হাদিসত আছে, সিহাহ সিত্তার প্রত্যেক হাদিস অলত আছে দে, এক মুষ্টি, হদ্দুর? অবা হঅ না, হঅ না। এক মুষ্টিত্তুন হম রাইলে ফজিলত ন ফাইবে। কারণ নাফিতার দোয়ানত, নাফিতে কি দাড়ির ফজিলত বুঝিবো না? এন্ড এক কদ্দুর এক্কানা ঘুমাইলে তো এক্কেবারে হাম গই দিয়ে। ইতে এগুন বুঝিবো না? ইয়াল্লা এক মুষ্টি দাড়ি রাখিয়েরে যে ব্যক্তি কবরত গেইয়্যে, আঁর নবী হদ্দে কবরর মইধ্যে ইতাল্লাই দাড়িত্তুন বড় নিয়ামত আর কিছু ফাইতো ন। তইলে ওয়াজ হোয়ান অইয়্যে হইতারো না? এক নম্বর অইলদে ফাঁচ ওয়াক্ত, আর এক্কান অইলদে আঁর মা বইন অলের, আর এক্কান অইলদে গালের, আর এক্কান ওয়াজ গরি, ইয়ান অইলদে সুদ। ইয়ান অইলদে কি? এক্কানা হষ্ট অইবো তো, আস্তে আস্তে হজম গরো না। সুদ। أكل الربا موكله كاتبه وقالهم سواء। যে ব্যক্তি সুদ হাইয়্যে, আঁর নবী হদ্দে لعن الرسول, আঁই রসুলর তার উদ্দি লানত। সুদ হাইন্যা মানুষর দুইয়ান আলামত ফাআ যাইবো। আর গুন আছে দে হইতে ফাইত্তাম ন। দুইয়ান আলামত অইলদে সুদি অলরে আলাদা চিনা যাইবো কিয়ামতর দিন। يخرج في قبورهم, যেদিন সুদি অল কবর ফাডি উডিবো, ইতারার দুইয়ান আলামত ফাআ যাইবো। এক্কান অইলদে ইতারার গালদি অলর অলর ফাইখানা বার অইবো। আর এক্কান অইলদে আঁরার দেশত ফইর নে নি? ফুকুর, এইসে হঅন নি? ফইরত্তুন যিবা বড় ইবারে হদ্দে ডিঁ, এইসে হঅ না। সুদি অলর ফেট ইবা ডিঁত্তুনও বড় অইবো, ইতার ফেট ইতে এঁসারাই লইতে ফাইত্তো ন। এক তো গালদি ফাইখানা বার অইবো, এক সুদি অলর ফেট ইবা ডিঁত্তুনও বড় অইবো। এডে ওই সুদ হাইয়্যে দে جمع المال, টিঁয়া হাই হাই জমাই ফেলাইয়্যে দে এগুন, আগাগোড়া বিচ্ছু এবং বিষাক্ত সর্প যেগুন দিবো সুদি অলর ফেডত। আঁর নবী হদ্দে সুদির ফেডত যেগুন সর্প গলাইবো, ডিঁত্তুন বড় ফেট ইবাত, এক্কানা গরি উগ্গা সর্প যিবা হম বিষঅলা, এইল্লা উগ্গা সর্প যুদি দুনিয়ার হনো প্রান্তত বিষ লাইক্কে দে অয়, পৃথিবীর গাছ বলতে মাছ বলতে শব্দ থাইকতো ন, বেগ্গুন মরি যাইবো গই দে। এইল্লা বিষাক্ত সর্প অল কিয়ামত ফইয্যন্ত সুদি অলরে চঙ্গল দঅনত থাইবো। উচ্চস্বরে হঅ নাউজুবিল্লাহ। এক্কানা কঠিন অইয়্যে, তবু হজম গরো, হোয়ান হইলাম? আর এক্কান হই 5 নম্বর ওয়াজ শেষ। ইয়ান অইলদে অ ভাই অল, মুরুব্বি অল, ভাই অল যারা নয়া নয়া বিয়া গরিগো, তারারে অনুরোধ গরির, বিয়া গরি মা বাফরে ছাড়ি দিয়ে দে বউত আছে, বিয়া গরি মা বাফরে গুরুত্ব ন দে দে আছে। আঁর নবী হদ্দে খবরদার, মা বাফ বড় ডাঁর জিনিস, কুটি কুটি বউ এক ফাল্লাত, মা বাফ হাইল্লা এক ফাল্লাত, বউত ওজন ভারি থাইবো। উচ্চস্বরে হঅ সুবহান। আঁর নবী হদ্দে যে ব্যক্তি, যে উম্মত অলে মহব্বতর নজরে মা বাফরে চেহারা দেইক্কে বেহেস্তর দলিল অইয়্যে, যার ঘরত মা বাফ আছে, আঁর নবী হদ্দে ইতার ঘরত বেহেস্ত আছে। যে ব্যক্তি মা বাফরে রাজি গরিগিয়ে, আল্লাহ, আল্লাহর রসুল তার উদ্দি কিয়ামত ফইয্যন্ত রাজি থাইবো। উচ্চস্বরে হঅ সুবহান। ওয়াজ অইয়্যে না? হঅ না? বাস, এগুনরে হদ্দে ওয়াজ। যুদি ন বুঝো কিছু গরার নাই। কঠিন অইয়্যে, এক্কানা হজম গরিবেন। আল্লাহ, আঁই জাহাঙ্গীর হুজুর এক্কানা দোয়া গরিগো। আল্লাহ যেন জানমাল হেফাজত গরে। দোয়া গরা ফরিবো না? অবা, অনরার সম্পদ। বউত হুজুর কুমিল্লাত্তুন ঢাকাত্তুন আইয়্যে দে, কুমিল্লার হদ্দে তোঁয়ারা ফটিয়ার হইবা দে। বাড়িত ফটিয়ে। চিন্নো না, শান্তি এড়ে দিয়েরি। শান্তি রেট। তই তোঁয়ারা হইবা দে হুজুর আঁরাত্তে আছে তো। অবা হইত ফারিবা তো? আলহামদুলিল্লাহ হঅ না। আল্লাহ আঁরা বেগ্গুনরে কবুল গরুক, আমিন। এক্কানা মন খুলি আঁর নবীরে সালাম দঅ। ইয়া নবী। ইয়া হাবিব। নবীজি আসলেন এ ধরায়, কান্দিতেন উম্মতের মায়ায়, এখনো কান্দেন মদিনায়, আশেকের কানে শোনা যায়, ইয়া নবী। حسینی شہادت بہ نام جام رحمت پھیلا کو سلام، شمع بزم غوث اعظم امام مصطفیٰ، غوث اعظم امام مصطفیٰ، جلوۂ قدرت پھیلا کو سلام، مصطفیٰ جان رحمت پھیلا کو سلام، شمع بزم ہدایت پھیلا کو سلام۔ یا الٰہی صدقۂ میلاد رسول سلامی، مدینے کے جان ہزار سلام، مدینے کے سر لاکھوں سلام، مدینے کے سر بے خود سلام، بلغ العلیٰ بکمالہ۔ তবরক দঅ, صلوا عليه وآله। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না বা। দোয়া গরিগো। আঁই আর একবার ইন্দি আইস্যি দে ন মাদ্রাসা। খেয়াল আছে না? দোয়া গরিগো। মাদ্রাসাগুনরে চাইবা। ইয়ান আবার দায়িত্ব দির অনরারে। দে আচ্ছা, আচ্ছা, ন। মাদ্রাসাগুন চা ফরিবো না? হঅ না? খবরদার, মাদ্রাসা উজু নজর লাইবা। আঁরাও ব্যস্ত সময় কাটের দে, অনরা তো হইত্তারন নাই মাদ্রাসা হক্কা নইয়ে না। অডে ইয়া চন্দরাইশত এক্কান, ইন্দি এক্কান, ফটিয়া এক্কান, ইয়ান মারা তার এক্কান গরিবেল্লা খেয়াল গরি, এক্কান দোয়া গরিবেন। আল্লাহ যেন উন নবীর বাগান এগুন গইল্লে এক সময় স্মৃতি হিসাবে আঁরার নামে গান গাইবো। আঁর নবী হদ্দে বউত সমস্যা, ফোয়ার সমস্যা, জাগার সমস্যা, মামলা মোকদ্দমাত বাইজ্জত, বড় বড় জটিল কটিল বেরামত ফরি গোস। ফোয়াছা বিদেশত মুসিবতত আছে। আঁর নবী হদ্দে চিন্তা গরা ফইত্তো ন, الصدقة ترد البلاء। এক্কানা রসুলর বাগানত সদকা গরো, মুসিবত আসান অই যাইবো গই। উগ্গা মাদ্রাসার ফোয়া কবরস্থানর ঢাকদি আঁডি গেলেও 40 দিনর কবর আজাব মাফ। এহন আঁরার হাম অইলদে ইয়ান। এত টিঁয়া ফইসা খরচ গরি ফেলাইদ্দে। আঁরা দঅত দিতে গেইয়ে দে ফোয়া ইবারে হইদ্দে, ওডা টিঁয়া যা দিবি, অ্যাডভান্স এগুন রসুলর বাগানত দিবি দে। কারণ আঁর নবী খুশি অই গেলে জগতত আর কিছু লাইগতো ন। তো অনরাত্তু এক্কানা দোয়া গরিগো, আর এক্কান তুলিয়েরে ফেলাই লাক্কি। হদ্দুর অইতে প্রায় ইয়া ছাদ ফইয্যন্ত, আইজো দিন ন ফারি বিম ফইয্যন্ত প্রায় 10-15 লাখ টিঁয়া লাইবো। চিন্তাত ফরগি টিঁয়া উন হডে ফাইয়ুম। এক্কানা দোয়া গরিগো, অনরা এক্কানা যুদি সুযোগ ফঅ সহযোগিতা গরিগো। আঁর বউত মাদ্রাসার ফোয়া অল এডে আছে, কমিটির ভাই অল, কেত্তে ভালা লাইলে এক বস্তা সিমেন্ট দিয়ো। একবারে 150 টিঁয়া দিয়ো, আঁর নবী খুশি অই যাইবো গই। হত টিঁয়া হত মিক্কা ন যার গইন্নে। আঁর রসুলে হদ্দে, الصدقة ترد البلاء, সদকার দ্বারা বেলা মুসিবত যায় গই। এক্কানা যেদ্দুর ফারো অনরাও এক্কানা রসুলর বাগানর সহযোগিতা গইল্লে, অনরার সহযোগিতা ফাইলে আঁরাত্তে হাম ইয়ান দেরি অইতো ন। ঠিক ন না? আওলাদে রসুল, আওলাদে রসুল, তৈয়ব শাহ হুজুরে হইয়ে দে, হদ্দে میں نظر میں دیکھتا ہے، جامعہ کی برانڈہ میں پیارا رسول قدم لگا کر چلتا ہے۔ তৈয়ব শাহ হুজুরে হদ্দে আঁই নিজর চোগে দেইক্কি দে, জামিয়ার বারান্ডাত আল্লার মাহবুব নবী আঁডের দে। ইয়াল্লাই রসুলর বাগান অলত আঁর নবীর খুশবু আছে তো। সুবহানাল্লাহ হঅ না। তো ইয়াল্লাই এক্কানা যুদি সুযোগ ফঅ, এক্কানা কিছু সাহায্য গরিবো তারারে, 10 টিঁয়া দিলেও, 50 টিঁয়া কেত্তে তৌফিক তাইলে এক বস্তা সিমেন্ট দি দিয়ো, এক্কানা দিয়ো, আঁর নবী খুশি অই যাইবো গই। ফোয়া ইবারেও দিত ফারিবা, যুদি ভালা লাগে 10 টিঁয়া, 50 টিঁয়া, মাদ্রাসার কমিটিত আছে, এক্কানা রসুলর বাগানত তারারে এক্কানা রিসিভ দিবো। হত মুসিবত আইয়ে, আঁর নবী হদ্দে, হত টিঁয়া হত মিক্কা যার, বউ ফোয়া লই হষ্টত আছত, ফরিবার ফরিজন লই হষ্টত আছত, বিমারি লই হষ্টত আছত, আঁর রসুল হদ্দে, الصدقة ترد البلاء, সদকার দ্বারা মানুষর উয়ার উয়ার বালা মুসিবত আসান অই যাইবো। আল্লাহ পাকে এক্কানা সাহায্যর আত বাড়াইবা সব সময়। রসুলর বাগানত যেত্তে দিবেন, রসুলর খুশবুত্তুন বড় খুশবু আর কিছু নাই। ইজ্জতে জিন্দেগি বাড়ি যাইবো। আঁর রসুলর বাগানর লই সম্পর্ক লাইলে, আঁর রসুলর বাগানর লই সম্পর্ক লাইলে সম্মান ইয়ান বাড়ি যাইবো। 1 লক্ষ টিঁয়ার বরকতে উয়ার উয়ারে দিবে লাইবো। আরে কিনি জোরে হঅ। আল্লাহ পিয়ারা নবীর উসিলায়, আল্লাহ যারা সরকারে নবীর খুশবু দি, আল্লাহ ভাই অল বেয়াগ্গুনরে আবাদ গরক। আমিন হঅ না। এই ফোয়া ধর। আল্লাহ ভাই ও 20 টিঁয়া দিয়ে আল্লাহ রসুলর খুশবু দঅ। ও রসুল, কিয়ামতর দিন এই মাদ্রাসাগুন অনরে দেখাইয়েরে আঁরারে এক্কানা নেজাতর উসিলা গরি দিয়ো। আরে কিনি জোরে হঅ না। ভাই অল যেদ্দুর ফাইয়্যে দিয়ে আল্লাহ রসুলর খুশবু দঅক। আমিন হঅ না। এই মরহুম করিম বক্স পরিবারবর্গ এই মিলাদ ফরাইয়ে, আঁই মনে গরি দে এই মিলাদ ইয়ান আঁর রসুলে কবুল গরি গিয়ে। অনরাত্তু বিশ্বাস ন লার ফাল্লা। ই মদিনার রসুল চাইয়ে লই দে ন না। উন কবুল অই যাইবো দেইলে। আল্লাহ, এই ভাই অলে যারা টিঁয়া ফইসা উন রসুলর বাগান আল্লাহ হাত বাড়াই আল্লাহ তারারে কবুল গরো। অ খোদা, ফরিবার লই হনো মুসিবতত তাইলে আসান গরো। ভাত চারি মিক্কা দঅন না? আগে ফিছত্তুন দঅ দে না সামত্তুন ন দি? হ্যাঁ? ইক্কাত্তুন দিয়ে দে না? অ, তরে ঠিক আছে। উন তো দি ফেলদ্দে মুনাজাত ন গরি দাই যাইবো গই ফাল্লা। ওদিনরে হইলাম দে, হদুয়ারে হইদ্দে ওডা আশারর জামাতর টাইম অইয়ে, নামাজ সান ফরি আবার ওয়াজ শুরু গরিগম। তোঁয়ারা এক্কানা নামাজ সান ফরি উজু বানাইবাল্লাই যও। উগ্গুয়া উজু বানাইতে গিয়ে দে এক্কেবারে দাই গিয়ে গই বেগ্গুন। আর উগ্গুয়া দে নামাজর কাতারত্তুন দাই গিয়ে গই দে। ইতে হদ্দে হুজুর আঁই গোডা দিন ফরগি না, ইয়াল্লা দাই গিয়ে গই দে। কত মুসিবত। খবরদার, ভালা হাম গইত্তে হনোদিন আলসি ন গরিবা। সুবহানাল্লাহ হন। মা বাপ, দাদা দাদি, নানা নানি দুনিয়া ছাড়ি গেইয়ে গই। এগুন আর সম্পত্তি তুয়াইবো না, জাগা তুয়াইবো না। শুধু এক্কান জিনিসর মোহতাজ, ইন অইলদে দোয়া। ইয়ান কি? তারাল্লাই দোয়া গরিয়ো না, মা বাপ কবরত্তুন খুশি অই যাইবো। একবার বড় গরি আলহামদু, তিনবার কুলহু আল্লাহ, দরুদ শরীফ ফরো না। আউযুবিল্লাহি মিনাশ শাইতানির। বড় গরি ফরো, ভাত আইয়ের। বিসমিল্লাহ, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু, ফরো, ফরো। তিনবার ফরিলে এক খতম কোরআন অই যাইবো। কুল হুয়াল্লাহু আহাদ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা। ওবা, এক্কান হাম গরো, জীবনর গুনাহ এহন মাফ গরাই ফেলাইত্তে নি চাই। আল্লাহত্তে বলে গোস্সা অই গেলে জোরে গরি ডাক দিলে বলে আল্লাহত্তে রহমতর জোয়ার আই যায়গই। জোরে গরি ডাক মারিবা, আলহামদুলিল্লাহ। আবার ন মাই, ইবা আল্লাহরে উনাই দি। এই মুহূর্তত গুনাহ মাফ অইবো দে। এডে বাড়িত যাইয়ুম দে গ্যারান্টি আছে না? ইয়াল্লা যা লওয়া ফরে এহন লই ফেলি। ইমানদার হিসাবে মরিত ফারিবা। এই সপ্তাত মরি গেলে মোমেন হিসাবে নাম উডি যাইবো গই। আঁর ওয়ার হইবা দে। কারণ আঁরার নায়েবে রসুল মদিনার খুশবু হইয়ে, ইয়াল্লা আঁরারে যদি কবুল গরি থাকে, তইলে অনরার গুনাহ মাফ। জোরে গরি হঅ, আলহামদুলিল্লাহ, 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 সুবহানাল্লাহ, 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 ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ খুশি অইয়ে, আঁর নবীও খুশি অইয়ে। আজিয়া গুনাহ মাফ অইয়ে। বাদ বাকি কিয়ার উদ্দি জুলুম গরি তাইলে মাফ চাই ফেলাইবা, কজ্জা তাইলে মাফ চাই ফেলাইবা, জুলুম গরি তাইলে মাফ চাই ফেলাইবা, বাদ বাকি গুনাহ আশা গরি মাফ অই গেইয়ে গই। আল্লাহ রসুলরে কবুল গরক। বুড়াতি আল্লাহ নবীরে দেখাই ভিতরে দেব। আল্লাহ ভাই অল, মা বইন অল তো দে দে। ওটা ধরলে, ফোয়া ইতারা। আল্লাহ রসুলর, আল্লাহ আঁর মা বইন অলরে কবুল গরক। এটা আঁর লগে কিয়র শত্রুতা আছে না? হুব্বু ফিল্লাহ ওয়াল বুগযু ফিল্লাহ। উন আল্লাহর ওয়াস্তে হইতে। উগ্গুয়া মা বইন, ওদিনে দেই দে উগ্গুয়া। লন্ডনত্তুন আঁরে মাইয়াফুয়া উগ্গুয়া কল গরি হদ্দে, হুজুর, আঁই বিদেশত বেশি বিলাসিতাত আছিলাম, মানে খারাপ আছিলাম। অনর ওয়াজ শুনি ইউটিউবত ফাইয়েরে, আঁই এহন নামাজও ধরি ফেলাই, ফর্দার ভিতরেও আই গেই গই। আহা, আঁই বেশি খুশি অই। ওয়াজ হেদায়েত অইলে, এন নিজত্তুও ভালা লাগে। তো হদ্দে হুজুর বেশি গম লাইগ্যে অনর ওয়াজ শুন, অনর মাদ্রাসাল্লাই আঁই কিছু সাহায্য গরি। আঁই হই দে ভাই, ও বইন বেশি খুশি অই, আঁর নবী খুশি অইয়ে দে, আজিয়া তোঁয়ারে সোজা ফথত আইন্যে। আল্লাহ এক্কানা বেয়াগ্গুনে অফররে দোয়া গরিবেন। সরকারে নবীর খুশবু দি। আল্লাহ আঁরারে এক্কানা দোয়া গরো। গায়েবত্তুন মদত গরি যেন রসুলর বাগান যেগুন গরি। আল্লাহ অনরাও দোয়া গরিগো। কুটি কুটি টিঁয়ার হাম আল্লাহ যেন তরাতরি গরি ফেলাইত ফারি মতো তৌফিক দান গরো। এক্কানা গরি জিকির গরো, কলব জিন্দা। লা ইলাহা ধর। ربي ربي جل الله ما في قلبي نور محمد। আমার হযরত কেবলা মাওলানা, আরজি কবুল করো না, লা ইলাহা। আমার রহমান বাবা মাওলানা, আরজি কবুল, লা ইলাহা। আমার জিয়া বাবা মাওলানা, আরজি কবুল, লা ইলাহা। আমার আশরাফ শাহ মাওলানা, লা ইলাহা। আমার আমিরুজ্জামান মাওলানা, আরজি কবুল, লা ইলাহা। হাবিবে রহমান মেরে, আনে হাবিবে রহমান, সাহেবে সুলতান, আনে হাবিবে রহমান। در پہ بلا لو امیر، আরে پردہ اٹھا دو، আনে در پہ بلا لو، پردہ اٹھا دو، আনে جلوہ دکھا دو، ہاں جلوہ دکھا دو، আনে সাহেব, আনে হাবিবে রহমান। মক্কায়ে মদিনায় আমির, বগদাদে আজমিরে আমির জামান। মক্কায়ে বগদাদে আজমিরে আমির, আনে দরবারে দরবারে, হা দরবারে দরবারে, আনে সাহেব হাবিবে রহমান। বড় গরি ডাক মার, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর। এ ঘুম যাইবার সমত এইল্লা লাম্বা গরি যে ডাক মারিয়েরে কলমা ফরি ঘুম যাইবো, আঁর নবী হদ্দে গোটা দিন যা গুনা গরি মাফ অই যাইবো গই। ফরিবেন। বাস, আলহামদুলিল্লাহ। ভাত বিয়াগুনে জইট্টে না? ফাইয়ে না, হঅ না? ফাইয়ে, ভাত ন ফাইলে তো শান্তি ফাতি ন। ইক্কা উজু ভাত দে, আবার মহেশখালী ইক্কা যাই দে, এডে ভাত টাত নাই। মহেশখালীর এডে কি ন দে? আর মানুষও কিন্তু বেশি মানুষ। আত তুলো, আল্লাহুম্মা আমিন। এডে ভাত আই গিয়ে তো, এন্ডা আর যদি বিয়াস্তত্তুন মেহমান আইয়্যে অইলে 1 মিনিট বইস্তো ন। এলে দোয়া যা গরা ফরে গরি ফেলো। তওবার নিয়তে ফরো। ربنا، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين। ও মাবুদ, আমাদের মতো পাপী বন্দা, গুনাহগার বন্দা, নিকৃষ্ট বন্দা তোমার জগতে আর কেউ নাই। কত গুনাহ করেছি তার কোনো সীমারেখা নাই। রহমতর নবীর দিকে দেখে, দরুদ শরীফের দিকে দেখে, কারবালার জমিনের দিকে দেখে, আহলে বাইতের দিকে দেখে, আশেকে রসুলের দিকে দেখে, পৃথিবীর আল্লাহর ওলিদের দিকে দেখে, মুমিন মুমিনাতের দিকে দেখে, আল্লাহ, আমাদের প্রত্যেকের জীবনের গুনাহ মাফ করো। এই দরুদ সালামের সওয়াব রহমতর নবীর নুরানি রওজা মুবারকত পৌঁছাই দও। যুগে যুগে যত নবী রসুল, পৃথিবীর মুমিন মুমিনাত প্রত্যেকের রুহর মধ্যে পৌঁছাই দও। আল্লাহ, সাহেবে দরস করিম বক্স, পরিবার পরিজন প্রত্যেকের রুহর মধ্যে পৌঁছাই দও। আল্লাহ, আমাদের জীবনের গুনাহ মাফ করো, পাঁচ ওয়াক্ত নামাজি করে দিও। রসুলর খুশবু দিয়ে জীবন আলোকিত করো। ইয়া রাসূলুল্লাহ, রসুলর বাগানত যারা সাহায্য করেছেন, ময়দানে মাহাশরত আমাদের জন্য নেজাতর উসিলা করে দিও। কয়েকটা প্রতিষ্ঠান জগৎ বাঁচা করতে পারি মতো তৌফিক দাও। আল্লাহ, পেয়ারা রসুলর খুশবু দিয়ে জীবনকে আলোকিত করো। ও প্রবাসী ভাইয়েরা, যারা বিদেশের জমিনত আছে, রুচিসম্মত টাকা পয়সা কামাই করে মা বাপের, সমাজের, দেশের বুক জুড়াইতে পারে মতো তৌফিক দাও। আল্লাহ, তাদেরকে শান্তির জিন্দেগি নসিব করো। আল্লাহ, মুরব্বীরা হাত তুলে যে তাদেরকে ইজ্জতের জিন্দেগি নসিব করো। আল্লাহ, আমি গুনাহগার জাহাঙ্গীর হুজুরকে এলমে হেলমে বরকত দাও। ও রসুল, এমন এলম দান করো, যেগুলো নিজেও আমল করে ভাইদেরকেও হেদায়েতের রাস্তা ধরাইতে পারি মতো তৌফিক দাও। আল্লাহ, আমাদের জানমালকে হেফাজত করো। মক্কা মদিনা যারা দেখেছে তাদের জীবনের গুনাহ মাফ হয়ে গেছে। মদিনার পর্দা তুলে একটু রহমতুন নবীকে আমাদেরকে দেখাইও। আরে গুনার গাট্টি মাথায় লইয়া কানতেছি, মাফ করে দাও গো আল্লাহ রহমতি। মউতের বিছানাত রহমতুন নবীর চেহারা মোবারক দেখে দেখে প্রত্যেকের মুখে জারি করে দিও কালমায়ে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সালাম আলাইকুম।